ดล สุวรรณเมธี ผู้อำนวยการสถานี ประธานสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง เจ้าคณะอำเภอวังเหนือ สมภารเจ้าอาวาสวัดบรรพตสถิต ต้านอาจ๋ารย์เป๋นผู้ตี้มีความเมตตา เป๋นผู้มีความเสียสละ ได้ก่อตั้งสถานีวิทยุเข้ามา ขึ้นมา แล้วก็นำสถานีวิทยุของเฮาไปร่วมกิจกรรมกับคลื่นสีขาว เพื่อชาวประชารับส่งสัญญาณซึ่งกันและกัน โดยมีทีมงานซัพพอร์ตดูแลสถานี ดอกเตอร์แอม พัชริยา ฟองจันตา เป๋นเจ้าหน้าที่สถานีคอยดูแลร่วมบริหารสถานี น้องนัท สถาพร สุธาคำ อาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว จะเกาะคลื่นจากลำปางเป๋นส่วนใหญ่เอาไปออกอากาศทดแทน ก็ต้องขอกราบในเมตตาครูอาจ๋ารย์ทุกรูปทุกองค์ตี้กล่าวนามมาแล้ว ตลอดเถิงศรัทธาสาธุชนทุกคนทุกท่าน ตี้ได้ถวายปัจจัยเป๋นค่าน้ำกับค่าใจ๊จ่ายของสถานีมาหาร่วมกับตางวัดบรรพตสถิต กองเผยแผ่ของวัดบรรพตสถิต ซึ่งก็มีบ่นักหนาเต้าใด ต๋อนนี้ต้องทำโครงการยะออมบุญมาจ้วยสนับสนุนตวย เอาละศรัทธา เฮามาปบปะกั๋นนี้วันอะหยัง วันพฤหัสบดีตี้ 18 เดือนมิถุนา ศักราชพระพุทธได้ 2569 พระวรรษา มาปบปะกั๋นวันนี้ก่อนตี้จะอู้จ๋าสาระธรรมต่างๆ ก็จะปาศรัทธาป้อแม่ไหว้พระสวดมนต์ทำวัตรเย็นก่อนเนาะ พระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุ ปุริสะธัมมะสารถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นนะ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้ว ต่อไปก็จักได้นำสาระธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย แต่ว่าก่อนจะอู้จ๋ากั๋นขออนุญาตให้ประชาสัมพันธ์นะ ได้อ่านจื้อรายจื้อตี้ศรัทธาญาติโยมเปิ้นฮับฮอมบุญมาในวันนี้เนาะ ตี้ฮอมหล่อเตียนแม่เพชรชรา พรหมใจ๋ ร่วมบุญมาแหม 3 บาท แม่จันตา เชื้อเมืองพาน ร่วมบุญผ่านมาตี้แหม 400 บาท แล้วก็นายสนั่นตัน 100 บาท นายกิตติพัฒน์ ชัดทอง 100 บาท แม่ขยัน สารภี พร้อมกับครอบครัว ร่วมบุญหล่อเตียน 100 ค่าน้ำค่าไฟ 100 ก๋วยเตี๋ยว 100 ป้าเสา ประเสริฐ ร่วมบุญมาผ่านมาสายงานของโยมน้องวาสนา อุปป้อนะ แม่ป้าเสา ผลประเสริฐ 20 บาท ป้าสุข อุดแตน 20 บาท ครอบครัวช่างเทพ แก้วลังกานะ ประกอบไปโดยคุณวรัญญา แก้วลังกา นางสาวพิมรดา แก้วลังกา นายธีรวัฒน์ แก้วลังกา นายอาทิตย์ ปัญจมาศ เนาะ ครอบครัวทั้งหมดนี้ 100 บาทนะ คุณโยมอรพิน มาบุตรนะ ร่วมบุญหล่อเตียนมาแหม 200 บาท แม่บัวลอย เขียว ร่วมบุญมา 300 บาท พร้อมกั๋นนั้นก็มีศรัทธาญาติโยมได้ฝากปัจจัยมาฮ่วมแหมนึ่งก็มีไปนี่ แม่จันนวล ชัยราชนะ แม่จันนวล ชัยราช บ้านพี่น้องตำบลมะขุนหวาน สันป่าตอง ร่วมบุญเตียนมาแหม 500 บาท ป้อกอง ป้อคำกอง ตะมัง มาลี ตาน้อยนะ หรือว่าแม่จัน นายมงคล ตาน้อย ร่วมบุญหล่อมาแหม 100 บาท ค่าไฟมาแหม 100 บาท ป้อกลางสม กันทะโล ร่วมบุญหล่อเตียนมา 100 บาท แล้วก็ร่วมบุญค่าน้ำค่าไฟแหม 100 บาท ป้อแม่บุญธรรม แก้วสุนันท์นะ ร่วมบุญหล่อเตียน 100 บาท อุทิศไปหื้อกับป้ออนันต์ ปิงกัญญะนะ แล้วก็ป้อหนานมี ใจแก้วแดง แม่ย่ากิ่ง มณีเนตร พร้อมกับลูกหลานร่วมบุญหล่อเตียนมาแหม 200 บาท สำหรับวันนี้เนอะ แล้วตะกี้แม่น้อยอุดีเนาะ ได้โอนปัจจัย 300 บาท ก็เดี๋ยวถ้าจะได้อี่แม่โทรมาแหมเนอะ ขอบคุณศรัทธาญาติโยมตี้ติดต๋ามตังไลฟ์สดเนาะ วัน ท่านอาจารย์วัน สัปปะครัวเมือง ขอบคุณอาจ๋ารย์ติดต๋าม โยมน้องสมจิต โยมน้องสมควร แม่ครูเกศ ชัยเทพ แม่ครู แม่บุญศรี ทรงศรีสกุล กราบไหว้สาโยมแม่จะร่วมบุญ ค่าน้ำค่าไฟ 200 หล่อเตียน 200 และก๋วยเตี๋ยว 100 บัญชีเดิมเน่อโยมแม่ โอเค เดี๋ยวจะเขียนหื้อโยมแม่ใหม่เนาะ ใส่ซองหื้อ แม่กาบแก้ว ศรีอินทร์แก้ว กราบนมัสการ โยมแม่ติดต๋ามอยู่ โยมสมบัติ ใจน้อย แม่พิสมัย ศรีเทพธำรง แม่ครูเกษณี ชัยเทพ โยมน้องสมควร ใจน้อยนะ แล้วก็โยมจันทร์เพ็ญ ใจแสน แม่บุญรัง ชัยเงิน อ่ะ นั้นแม่พิสมัย นึกเถิงงานตี้บ้านนางแลเนาะ วันตี้ 21 เนาะ ปบปะกั๋นตี้บ้านนางแลเนาะ อาตมานำผ้าป่าไปร่วมสมทบในงานบุญบ้านนางแลเปิ้นเนาะ เปิ้นมีงานวัน เตรียมงานวันตี้ 20 วันตี้ 21 นี้ก็ วันตี้ 20 นี้ก็คงจะเป๋นครัวตานข้าว แล้วก็วันตี้ 21 นี้ก็จะเป๋นทำบุญตานออกนะ เปิ้นฉลองสมโภช อันป้อเต้าถามใจน้ำเปล่า 10 แพ็ค โยมน้องสมจิตนะ คงตี้หล่อเตียนนะ อนุโมทนาบุญเลยเนาะ เอาละ ศรัทธาญาติโยมจะใดก็เดี๋ยวค่อย ใผมีก็ค่อยโทรมาต๋อนตี้เปิดสายนะ วันนี้ก็จะเปิดสาย ก็ขออู้สาระสักน้อยก่อน เนื่องจากวันนี้ได้อ่านรายงานความเป๋นมาเป๋นไปของ เป๋นสถิติเนาะ ของสำนักงานตำรวจแห่งชาติญี่ปุ่น หรือว่า เอ็นป้านะ เอ็นป้า บันทึกสถิติคนประเทศญี่ปุ่นตี้เสียชีวิตนะ ศรัทธา ตี้เสียชีวิตต๋ามลำพังในบ้านพัก ในบ้านพักของตั๋วเอง ซึ่งในปี๋ 2025 นี่ก็คือปี๋ตี้ผ่านมา ศรัทธา ปี๋ตี้ผ่านมา ปี๋ 2569 ก็ 2568 ตี้ผ่านมา เปิ้นรวบรวมสถิตินะ ตี้ตำรวจเปิ้นได้ตรวจสอบพบว่า ญี่ปุ่นนี่ ศรัทธา มีจ๋ำนวนเถิง 76,941 ราย เรียกว่า 76 เปอร์เซ็นต์นะ 76 เปอร์เซ็นต์ เป๋นผู้สูงวัยนะ 65 ปี๋ขึ้นไป ได้เสียชีวิตต๋ามลำพังในบ้านนะ ศรัทธา นะ คิดเป๋นร้อยละ 76 เปอร์เซ็นต์นะ ปรากฏการณ์นี้เรียกในสังคมญี่ปุ่นว่า โคโดคุชิ โคโดคุชิ ต๋ายอย่างโดดเดี่ยว ศรัทธา อี่ป้ออี่แม่ หลาย ญี่ปุ่นกับบ้านเฮาก็บ่ใจ้ไก๋กั๋น เรื่องของวิถีชีวิตความเป๋นอยู่เนาะ ญี่ปุ่นในสมัยก่อนก็เหมือนกับบ้านเฮาในสมัยก่อนนั่นแหละนะ แต่ว่าก๋านพัฒนาตางเศรษฐกิจสังคมของประเทศญี่ปุ่น หลังจากยุคสงครามโลกครั้งตี้สอง เปิ้นก็เปลี่ยนแปลงจากวิถีชีวิตเดิมตี้อยู่ทำไร่ทำนา อยู่กั๋นเป๋นครอบครัวใหญ่ ก็เป๋นปฏิวัติประเทศเป๋นเมืองอุตสาหกรรม เพื่อจะหื้อทัดเทียมกับนานาอารยประเทศตี้เปิ้นเจริญแล้วตังหลาย ตังยุโรปกาอะหยังอย่างนี้เนาะ เปิ้นมีอุตสาหกรรม ประเทศญี่ปุ่นก็เร่งพัฒนาในหลายๆ ด้าน ศรัทธาญาติโยม ความตี้เปิ้นพัฒนาประเทศเนาะ โดยมีแบบบทตี้อิงกับตางยุโรปเปิ้น ซึ่งยุโรปนี้ก็เผชิญปัญหาอย่างเดียวกับญี่ปุ่นมาก่อนเนาะ ก็คือประชาชนพลเมืองตี้เสียชีวิตอย่างโดดเดี่ยวนั้นมีมาก ญี่ปุ่นนี้ซึ่งปรากฏเรื่องนี้นะ เพิ่มปริมาณตี้สูงขึ้น สูงขึ้นเรื่อยๆ ประชากรตี้เสียชีวิตอย่างโดดเดี่ยวในบ้านของตัวเอง ได้เสียชีวิตอย่างโดดเดี่ยวในบ้านของตัวเอง ส่วนใหญ่ก็คือหลายๆ คนนั้น ในช่วงตี้ทำงานก็หักโหมทำงานเพื่อจะสร้างฐานะรากฐาน ขาดก๋านเลยในก๋านตี้สร้างสังคมของตั๋วเอง บางคนก็คือบ่มีลูกมีเต้า บางคนก็มีลูกมีเต้า เขาก็ ก็บินเดี่ยวไปเนี่ย บ่ได้อยู่ในสังคมแบบครอบครัว พอโตขึ้นมาก็ไปทำงานอย่างป้อนั่นแหละ อย่างแม่นั่นแหละนะ เป๋นสังคมเดี่ยวกั๋นไป เป๋นอย่างนี้นะ พออายุนักขึ้น วัยเกษียณ ก็ญี่ปุ่นนี่เปิ้นยังมีสวัสดิการสังคมตี้เปิ้นเก็บกั๋นไว้เนาะ ก็พอจะเลี้ยงดูตั๋วเองได้ เจ้าบ้านอยู่ บางคนนี่เกยอยู่บ้านหลังใหญ่ๆ สามารถจะรับผิดชอบบ้านได้ เพราะว่าค่าใจ๊จ่ายสูง ไปเจ้าไปอาศัยอยู่ต๋ามบ้านพักตี้มันบ่แปงนัก ศรัทธาญาติโยม เพื่อจะเซฟค่าใจ๊จ่าย ประเทศของเปิ้น ถ้ามีบ้านมีตี้ดินต้องเสียภาษีสูงมาก หลายๆ คน พ่อแม่เสียชีวิตไป เปิ้นมอบบ้านไว้หื้อ คนเหล่านั้นก็บ่สามารถจะกลับมาอยู่บ้านตั๋วเองได้ ถ้าใผบ่อยู่บ้านเปิ้นก็จะเก็บภาษี เถิงกับว่ารัฐบาลของญี่ปุ่นนี่ส่งเสริมหื้อคนอันดูแลบ้านน่ะนะ บ้านฟรี ถ้ามาบูรณะหรือว่ามาซ่อมแซมบ้านนั้นหื้อฟรี อย่างนี้ก็มีศรัทธา เพราะว่ามีคนทิ้งบ้านไปเยอะ แล้วก็ไปอยู่แบบสังคมเดี่ยวอะ คนบ่มีครอบครัว บ่มีปี้มีน้อง บ่มีอะหยังอยู่ร่วม ก็จึงเป๋นเหตุหื้อเวลาเสียชีวิตบ่มีใผฮู้ เปิ้นบอกว่าระยะเวลาของก๋านพบอะ มากกว่า 22,000 รายนะ 22,000 รายถูกทิ้งไว้ในห้อง ต๋ายแล้วน่ะ ทิ้งไว้ในห้องนานกว่า 8 วัน เถิง 22,000 คนตี้เปิ้นไปพบอะ กว่าตำรวจจะไปพบ ศรัทธา เถิงเวลากิ๋นเวลาเถิงวัน และบางรายเสียชีวิตลำพัง อันข้ามปี๋ไปโดยใผทราบก็มี ศรัทธาญาติโยม เอาเรื่องนี้เนาะ ไปอ่านปุ๊บแล้วก็ตกใจ๋ว่า เอ๊ะ สังคมญี่ปุ่น ซึ่งเฮาว่าเป๋นประเทศตี้เจริญแล้วเนาะ อย่างบ้านเฮาใผก็อยากไปอยู่ญี่ปุ่น จะไปอยู่ญี่ปุ่น กึ๊ดว่าชีวิตเปิ้นมีความสุขนะ สบาย รายได้ดีนะ แต่หารู้ไม่ว่าเบื้องหลังความเจริญรุ่งเรืองเปิ้นนั้น มีผู้ร่วมสร้างประเทศหนึ่งคนตี้วัยสูงอายุแล้วนี่ ถูกทอดทิ้งหื้อโดดเดี่ยว ต๋ายอย่างโดดเดี่ยว ต๋ายอย่างบ่มีใผเคียงข้างเลยอะ ศรัทธา นะ เป๋นเวลาบางคนเป๋นปี๋ข้ามปี๋ก็มีอะ เปิ้นไปผ่อว่า เอ๊ะ บ้านหลังนี้นะ ก็คือเอาง่ายๆ ตรงก็คือคงบ่มีใผสนใจ๋ใผเลยอะ ก็สนใจ๋กั๋นก็มันจะไปเถิง 8 วันหยังเนาะ แต่ส่วนใหญ่ก็คือคงบ่ได้สนใจ๋กั๋นเลย บ่มีสังคมเลยว่าอั้น บ่เกยไปปบปะใผ นี่ก็คือโดดเดี่ยวลำพัง เป๋นคนตี้เป๋นโรคตวยเต๊อะ ซึมเศร้าเหงา อย่างอี้เป๋นต้น นี่ก็เป๋นสิ่งตี้ได้ฟังแล้วก็สะท้อนมาเถิงบ้านเฮาเนาะ บ้านเฮา อาตมากึ๊ดว่าก็มีส่วนนึ่งนะตี้เสียชีวิตแบบโดดเดี่ยว ตี้บ่มีใผฮู้อะ กว่าเปิ้นจะไปปะวัน 2 วัน 3 4 วัน 5 วัน บางทีก็เป๋นปี๋ก็มีเหมือนกั๋นนะ บ้านเฮานี่ ได้ทราบข่าวก็มีอยู่ แต่ว่ามีบ่เยอะเหมือนประเทศญี่ปุ่นของเปิ้น แต่อย่างไรก็ต๋าม ก๋านพัฒนา ก๋านเป๋นอยู่ของประเทศบ้านเฮาปัจจุบันนี้นะ มันก็จะเข้าใก้ตางประเทศญี่ปุ่นไปติ๊กๆ เหมือนกั๋น ศรัทธาญาติโยม สังคมเดี่ยว สังคมตี้มันน่ะ ต่างคนต่างสนใจ๋แต่เรื่องตั๋วเก่า บ่สนใจ๋สังคม บ่สนใจ๋ส่วนรวม ก็จะมีเยอะขึ้นมากขึ้น โดยเฉพาะสังคมเมืองในกรุงเทพฯ กรุงไทย เมืองใหญ่เมืองหลวง ในเมืองอุตสาหกรรมต่างๆ ในประเทศของเฮา ก็มีแนวโน้มไปตางนั้นนะ สุดท้ายพอเกษียณอายุไป ก็ไปอยู่เพียงลำพัง บางเตื้อบางทีก็อยู่กับสามีภรรยา ถ้าคนใดคนนึ่งเสียชีวิตไปก่อนก็โจคดีไปนะ โจคดีเพราะหยัง ก็อย่างน้อยก็มีคู่ชีวิตดูแลกั๋นในบั้นปลายชีวิต แต่ถ้าหลังจากนั้นก็คืออยู่ตั๋วคนเดียวเนี่ย เวลาต๋ายก็ใผฮู้ละ เวลาเจ็บป่วยอะ อย่างผู้สูงอายุเวลาเจ็บ มีใผดูแลก็คงจะทรมานอยู่คนเดียวอะเนาะ ต๋ายไปอย่างเงียบเหงา ต๋ายไปอย่างโดดเดี่ยวคนเดียว มีจ๋ำนวนนักเถิง 76,941 รายนี่ศรัทธา ถือว่าเป๋นเรื่องตี้บ่ธรรมดา เป๋นเรื่องตี้ น่าสลดหดหู่ในใจ๋อย่างยิ่ง โดยเฉพาะหมู่เฮาเนี่ยเนาะ เกยอยู่กับครอบครัว เกยอยู่เป๋นครอบครัวนี่ เกยอยู่กับมีป้อมีแม่ มีปี้มีน้อง มีลูก อยู่ในความบ้านเดียวกั๋น อยู่ในหมู่บ้าน อยู่ในชุมชนเดียวกั๋น บางเตื้อบางทีนี่ ก็ยังจ้วยดูแลซึ่งกั๋นและกั๋นได้ แต่ว่าสังคมในเมืองใหญ่เมืองหลวงตังหลายเนี่ย ศรัทธาอี่ป้ออี่แม่ตังหลาย คนเฒ่าคนแก่ตี้เปิ้นอยู่ในเมืองหลวงนี่ โอ้ มันเมืองหลวงนี่ มันบ่ได้สังคมอย่างบ้านเฮาน่ะ นะ มาหันหน้ากั๋น ไปวัดปะกั๋น ทำกิจกรรมประชุมประจ๋ำบ้านปะกั๋น ขึ้นบ้านใหม่ปะกั๋นเนี่ย ใผเป๋นใผตี้ไหนมันฮู้กั๋นตึงเมืองหมดอะ นะ แต่อย่างประเทศเจริญแล้วเนี่ย โอ้ ต๋ายแล้ว 8 วันเนี่ยดู มีจ๋ำนวนเถิง 22,000 อะ ถ้าเกิน 8 วันไปนะ นั่งอยู่ในห้องต๋าย อยู่ในห้องคนเดียวเกินกว่า 8 วันไปนี่ เถิง 22,000 คน แสดงว่า โอ้ บ่ธรรมดา ความใส่ใจ๋ ความสนใจ๋ของคนในหมู่บ้านในนั้นนะ ตี้ห่วงใยดูแลกั๋นนี่มีน้อยลงนะ สังคมปัจจุบันนี้เนาะ สังคมอย่างญี่ปุ่นเข้าสู่สังคมผู้สูงอายุมาหลายปี๋แล้ว ศรัทธา เกือบจะ 10 ปี๋แล้ว ผู้สูงอายุจ๋ำนวนนักกว่าวัยทำงาน แล้วเมืองไทย ประเทศไทยของเรา ณ ปัจจุบันนี้ก็แตกต่างจากญี่ปุ่น สังคมคนสูงวัย สูงอายุนี่มีสังคมของคนตี้อันช่วงอายุตี้เปิ้นยังอยู่วัยทำงานได้เนี่ย ผู้สูงอายุมีจ๋ำนวนนักกว่า เมื่อผู้สูงอายุจ๋ำนวนนักกว่านี้ คนตี้ทำงานก็จะต้องเสียภาษีเพื่อจะมาแบกภาระดูแลผู้สูงอายุ ต้องเสียภาษีหื้อกับรัฐต่างๆ เนี่ย เพื่อจะหื้อเปิ้นเอามาดูแลผู้สูงอายุ อย่างเบี้ยยังชีพผู้สูงอายุ ก้าอย่างก้าต่างๆ นี่ ศรัทธา ก็เกิดก๋านตี้ทำงานตี้เปิ้นทำงานได้ เปิ้นมีรายได้อยู่เนี่ย ต้องเสียภาษีหื้อกับรัฐบาล รัฐบาลก็นำเงินนี้มาดูแลผู้สูงอายุ นี่ก็เป๋นภาระทำงานจะต้องดูแลผู้สูงอายุนะ มันมีความเกี่ยวข้อง มีความเกี่ยวพันกั๋นหมดนะ เฮาจะไปกึ๊ดว่าสตางค์ตี้เฮาได้นะ รัฐบาลเปิ้นหื้อมา รัฐบาลมาบริหารประเทศ หื้อประชาชน แล้วเปิ้นก็เก็บภาษีจากประชาชนนี่แหละ เอามาหื้อกับผู้สูงอายุนะ ศรัทธา ทำหื้อผู้สูงอายุของบ้านเฮาเนาะ ถ้าเทียบกับประเทศก็รายได้เฮานักเต้าใดหรอกตี้เปิ้นจ่ายหื้อกับผู้สูงอายุ แต่ดีว่านักกว่าบ่ได้นะ ได้มาคนผู้สูงอายุนี่พูดเถิงแล้ว ถ้าต๋ามความเป๋นจริงจริงๆ เนี่ย 60 ปี๋ 60 ปี๋ได้ 600 เนี่ย โอ้ เนาะ ถ้าจ่ายจริงๆ กิ๋นจริงๆ ต๋ามหลักนี่บ่กี่วันก็หมด แต่อาศัยว่าผู้สูงอายุส่วนใหญ่ก็ยังมีครอบครัวลูกหลานคอยดูแล ซัพพอร์ตเรื่องค่าใจ๊จ่ายอย่างต่างๆ ตวย ทำหื้อบ่ค่อยมีปัญหาเต้าใด แต่ว่าถ้าสำหรับคนตี้บ่มีใผดูแลเลยนั้น ศรัทธาญาติโยมก็ต้องอยู่ลำบาก อยู่แบบอัตคัดขัดสนเหมือนกั๋นเนาะ ในวันนี้สังคมบ้านเฮานี้ คนบ่ก่อน สังคมสมัยก่อนนี้เปิ้นจะมีลูกกั๋นนักกั๋นหลาย ประมาณบางคนมีลูก 10 กว่าคน 15 ยังมี ศรัทธา ตี้นักกว่านั้นกรณีพิเศษก็แล้วแต่รายไป แต่สมัยก่อนมีลูก 10 กว่าคนนี่เป๋นเรื่องธรรมดาเนาะ ลูก 10 กว่าคนนี่เป๋นเรื่องธรรมดา ต่อมาเนาะ มีก๋านรณรงค์ในเรื่องของก๋านมีลูกมากจะยากนาน เปิ้นอนุญาตหื้อมีลูกแค่สองคนน่ะ ต๋อนนั้นเนี่ย โอ้ เปิ้นรณรงค์กั๋น ใส่ห่วงธรรมะเอย สะปะสะเปด ก็ประสบความสำเร็จนะ ประสบความสำเร็จก็ทำหื้อประชากรของเฮาลดลง ลดลง ประชากรลดลงจ๋นน่าใจ๋หาย ว่าก่อนนี้โรงเรียนประถมเนาะ สมัยรุ่นป้ออี่แม่ แม้กระทั่งรุ่นอาตมานี่ รุ่นอาตมาภาพนี่ โรงเรียนประถมแต่ละหมู่บ้านนี่เกิน 100 ตึงนั้นน่ะ จั้นหนึ่งเป๋น 20-30 คนเนี่ย ลูกในครอบครัวอยู่ในโรงเรียน ครั้งนึ่งห้าหกคนเนี่ย ตั้งแต่ ป.1 เถิง นะ ป.4 ป.1 เถิง ป.6 ป.7 เนี่ย ศรัทธา แต่ปัจจุบันนี้เอาลูกคนเดียวนี่ บางคนก็บ่มีลูก บางคนมีหลานเหลนก็บ่มีนี่ ก๋ายเป๋นว่าบ่าเดี่ยวนี้โรงเรียนก็เป๋นโรงเรียนร้างไปเกือบจะทุกตี้ทุกแห่งทุกหมู่บ้าน ทุกต๋ำบล ตี้เดินตางไปตี้ไหน บ่หันโรงเรียนร้างนี่แปลกแล้วศรัทธา เมื่อก่อนถ้าหันโรงเรียนร้างนี่ตกใจ๋เนาะ เป๋นเรื่องตี้เป๋นไปได้อย่างใดอะ แต่เดี๋ยวนี้หันโรงเรียนร้างนี่บ่แปลกเลย แต่ละตี้ละแห่งนี้นักเรียนบ่มี โรงเรียนก็ยุบไป อย่างตี้ของหมู่บ้านอาตมานี่ ก็จะอยู่ได้ไปแหมกี่ปี๋ แต่ก็ยังดีว่ายังมีทดแทนอยู่เรื่อยๆ ต๋อนนี้ลูกหลานก็มาเฮียนอยู่เรื่อยๆ โรงเรียนก็ยังยืนอยู่ได้ โดยทุนตี้ได้สนับสนุนไปส่วนนึ่ง แล้วก็จากรัฐบาลส่วนนึ่งเนาะ ก็ยังต้องหาเงินสนับสนุนอยู่ อันนี้ก็เฮามาดูแล้วเนาะ สังคมต่อไปก็จะเป๋นอย่างนี้นักขึ้นเรื่อยๆ นะ ยิ่งมีลูก ทางเลือกมีบ่นัก แล้วก็สังคมปัจจุบันนี้ มันมีสภาพเรื่องตี้มาทำหื้อลูกหลานของเฮาบ่เป๋นไปอย่างตี้เฮาคิดกั๋นอะนะ หลานของเฮา ส่งไปฮ่ำไปเฮียน หวังว่าจะได้ทำก๋านทำงานดีๆ วันหน้าวันต๋าจะได้มาดูแลป้อแม่ ป้อแม่ขายบ้านขายนาขายรถขายนาส่งลูกส่งเต้า หวังหื้อก๋านศึกษาจ้วยชุบชีวิตหื้อลูกได้ทำงานดีๆ อนาคตไปหน้า ลูกมันมาอุปถัมภ์ดูแลก็ดี ก็จะได้มีชีวิตอยู่อย่างมีความสุขนะ มีหน้ามีต๋า เอาไปเอามาศรัทธาญาติโยมละอ่อนบ่าเดี่ยวนี้ไปเฮียนมันก็บ่เฮียนกั๋น มันก็ไปเล่นไปแอ่ว บางคนนี่ โอ้ ไปติดหยูกติดยา ลูกน้อย ยิ่งมีลูกน้อย ยิ่งอันต้องดูแลนัก ประคับประคบประหงม ด้วยทรัพย์ต่างๆ ตี้มีอยู่ หวังว่าวันนึ่งจะได้เปิ้งพาอาศัยลูก เอาไปเอามาไปจบกับก๋านของลูกเหียหมด หลายๆ คนเป๋นอย่างนั้นศรัทธา ลูกตี้เอาดีบ่ได้ก็ก๋ายมาเป๋นภาระของป้อแม่แหม บางคนตี้นักหนากว่านั้นก็คือติดหยูกติดยาแล้วมาบังคับข่มขาราวีป้อแม่ ทำหื้อคนสูงอายุในปัจจุบันนี้มีปัญหาเยอะมากเนาะ ในประเทศเฮาก็มีปัญหาในเรื่องของสังคมผู้สูงอายุจะเพิ่มขึ้นติ๊กๆ เพิ่มขึ้นเรื่อยๆ อย่างตี้อาตมาไปแอ่วเนาะ ตี้ศูนย์พัฒนาชีวิตนะ ผู้สูงวัยนะ ตี้เปิ้นใจ๊กำว่าศูนย์พัฒนาชีวิตผู้สูงวัย แต่จริงๆ แล้วก็เป๋นศูนย์ดูแลนะศรัทธา ศูนย์ดูแลกับบ้านพักคนชรานั่นแหละนะ ทำหน้าตี้อย่างนั้นหมด คนเฒ่าคนแก่ตี้บ่มีใผดูแล ตางหน่วยงานท้องตี้ท้องถิ่นก็เอามาไว้ตี้ศูนย์นะฮะ ศูนย์พัฒนาคุณภาพชีวิตผู้สูงวัยเอก เอาเปิ้นมา บางคนนี่ลูกเต้าเป๋นคนทำเรื่องหื้อเอาป้อเอาแม่มาส่งด้วยเหตุผลนู่นนั่นนี่ บ่สามารถจะอยู่ดูแลได้ อันนี้ยังดีตี้ว่าอย่างน้อยก็เวลาต๋ายนี่มีคนหันนะศรัทธา อยู่ในศูนย์ อยู่ในความดูแลของศูนย์ต่างๆ เปิ้นก็มีสวัสดิการ มีคนช่วยดูแล แต่อย่างบางคนนี่ก็เนาะ ลูกก็มี หลานก็มี อยู่เดี่ยวอยู่กับหมู่บ้าน กับชุมชนนะ ได้กิ๋นพ่อง บ่ได้กิ๋นพ่องก็มี แต่สังคมบ้านเฮา อาตมาว่าถ้าโดยเฉพาะชนบทนะ ชนบทกระทั่งในเมืองบ้านเฮาก็ยังบ่ค่อยมีปัญหานักเต้าใด ยังดูแลกั๋นได้อยู่ จะป่อยหื้อ 7-8 วันเนี่ย อาตมาว่าบ่ค่อยมีบ้านเฮา แต่ในอนาคตนี้นะศรัทธา เสี้ยงจูบหมู่อี่ป้ออี่แม่ มาเถิงจูบอาตมาเขาเนาะ หรือหลังๆ รุ่นลูกรุ่นหยังเฮา อาตมาคิดว่าภาพตี้มันเกิดขึ้นในญี่ปุ่น สถิติต่างๆ ตี้เกิดขึ้นในประเทศตี้เจริญแล้วเนี่ย มันเกิดขึ้นบ้านเฮาแน่นอน ต้องเตรียมตั๋วเตรียมใจ๋ ยอมฮับกฎของธรรมชาติความเปลี่ยนแปลงของสังคมยุคปัจจุบันนี้ สังคมเชิงเดี่ยวตั๋วใผตั๋วมัน บ่เอื้ออาทรต่อกั๋น ลูกหลานเอ้ย มีป้อมีแม่จะไปทะไปทิ้งเปิ้นเด็ดขาดนะ ป้อแม่คือพระอรหันต์ของเฮา ถ้าทิ้งป้อทิ้งแม่นะ มันก็เหมือนกับว่าเฮาจะมีคุณงามความดีแค่ไหน จะร่ำรวยแค่ไหนนะ ถ้าเฮาเป๋นคนบ่กตัญญู วันหน้าต่อมาสิ่งต่างๆ นั้นนะ ก็จะได้สิ่งบ่ดีบ่งามตังหลายนะ ความบ่เจริญตังหลายมันก็จะเกิดขึ้นกับเฮา สังคมตี้ประเทศตี้เจริญแล้วเป๋นตั๋วอย่างหื้อเฮาผ่ออย่างดีแล้ว เฮาจะไปหื้อมันเป๋นอย่างอั้นเนาะ จะไปปล่อย ถ้าไปปล่อยป้อแม่หื้ออยู่โดดเดี่ยวเดียวดายเพียงลำพัง แล้วก็จากไปโดยบ่มีใผฮู้ใผหันนี้ ก็เป๋นสิ่งตี้น่าสลดสังเวชสำหรับสังคมพุทธนะ โดยเฉพาะประเทศของเฮา ประเทศไทยของเฮานี้ เอาละ ศรัทธาญาติโยม อู้จ๋าเรื่องนี้ก็ปรารภหื้อฟังนะ ไปเครียดนักก็แล้วกั๋น ปรารภหื้อฟัง มันบ่ได้เกิดนักหนาในประเทศเฮาเตื้อเนาะ แต่อย่างใดก็ต๋ามก็เพียงแต่บอกหื้อฮับฮู้ว่าประเทศอื่นๆ นี้มีปัญหาอย่างนี้แล้ว ประเทศเฮาจะไปหื้อมันเป๋นปัญหาอย่างนั้น จ้วยกั๋นดูแลผู้สูงวัย เอาใจ๋ใส่ผู้เป๋นป้อเป๋นแม่หื้อดี จะเป๋นบุญเป๋นกุศลใหญ่ตี้จะทำหื้อเฮาไปสู่ภพภูมิตี้ดีเหมือนกั๋นเนาะ เฮาเองก็จะได้รับก๋านดูแลจากลูกจากเต้า จะได้บ่โดดเดี่ยว กับประเทศตี้ยกตั๋วอย่างมานี้ ศรัทธา เอาละเนาะ ศรัทธา ต๋อนนี้ก่อนตี้จะเปิดสายก็อู้จ๋ากั๋นเถิงเรื่องงานของสถาบันธรรมาภิวัฒน์ก็ใก้แล้วเนาะ ศรัทธาญาติโยม เต็มทีแล้วก็วันนี้วันตี้ 18 แล้ว พรุ่งนี้ 19 จะไปเตรียมสถานตี้แหมกำ 19 ไปเตรียมสถานตี้ วันตี้ 20 ก็จะต้อนฮับศรัทธาญาติโยมท่านสาธุชนทุกคนทุกท่านเนาะ ตี้จะได้มาร่วมกิจกรรม หลายคนแจ้งมาแล้ว อี่แม่ไปสองตู้เน่อ ปะกั๋นเน่อ ปี้น้องตางเมืองฝางหลายคนหลายท่านก็แจ้งมา ปี้น้องเจียงใหม่ ก็ได้อู้จ๋าไปหลายคนนะ จะมากั๋นเป๋นหมู่เป๋นคณะ ก็คงจะปบปะกั๋นนักอยู่เนาะ ศรัทธาแม่อำพร บุญมาปะ ฟังดูอยู่นะเจ้า ไหว้สาเจ้า หื้อกำลังใจ๋สาธุเจ้าอี่แม่ วันนี้มีคนห้อยฮอมเรื่องก้าน้ำก้าไฟมาเนาะ วันนี้ไปฮับขยะฮอมบุญจากบ้านแม่จันนวล ชัยราช บ้านสันฮาวเนาะ ฮาวสันป่าตอง ได้หลายอย่างอยู่เนาะ เครื่องซักผ้าเก่า วิทยุเก่า แล้วก็ของใจ๊ ของเหลือใจ๊ต่าง ขวดน้ำกากระดาษกั๋นเนาะ แม่จันนวล ชัยราช แล้วตี้นึ่งก็บ้านแม่บุญธรรมนะ บ้านแม่บุญธรรม เจริญปอนแม่เสงี่ยม นมัสการเจ้าท่านอาจารย์ จ้ะ ป้ากั๋นปืนเนาะ เออ วันพูกมา วันตี้ 20 มาก่อนน่ะ แม่ไปได้ไปว่ะ แล้ว เออ น่ะ เปิ้นอย่างตัดได้ตัดดีหมอนี่ก็ได้ เออ จ้ะ ตัดวันนี้เนี่ย แต่ว่า เออ นั่นน่ะ น่ะ 365 วัน ย่ำนัดวันอื่น หึ เอ้ย โอ้ มีลูกมีเต้าอย่างหันว่า มันลูกดีก็ดีเนาะนะ เออ ใจ้ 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 เออ ก็ดีก็ โอ้ แต่อิด มันอิด อิด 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 ไอ้แม่นี่ก็ให้ลูกดูแลอยู่ เออ ดีแล้ว ดีแล้ว บุญเขา บุญเขา น่ะ บุญเปิ้นเถิงตั๋วเนี่ย เออ เฮาก็เลี้ยงป้อเลี้ยงแม่จ๋นต๋าย เขาก็เลี้ยงเฮาจ๋นต๋ายกั๋น เออ เนาะ ใจ้ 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 เฮาก็จ้วยเหลือตั๋วเก่าไปพ่องอ่ะกะ เออ เจ้า ดีแล้วอี่แม่ เจ้า สาธุนะเด้อ เจ้า สบายดีเนาะ สบายดีเจ้าแม่ เออ สาธุเนาะ สาธุเจ้า นะเจ้าเน่อ บุญฮักษานะเจ้าเน่อ สาธุเจ้า สาธุเจ้า เอา ศรัทธาญาติโยม มีแม่จันนวล ชัยราช บ้านม่วงพี่น้องเนาะ ได้ถวายก้าไฟมา 1,000 บาท ถวายร่วมบุญก๋วยเตี๋ยวมาแหม 1,000 บาท ก๋วยเตี๋ยวตี้สถาบันธรรมาภิวัฒน์ แล้วก็ร่วมบุญ ถวายส่วนตั๋วมาแหม 1,000 เนาะ ถวายไปทำบุญหล่อพระตี้วัดหนองใต้แหม 1,000 ถวายก๋วยเตี๋ยวมาแหม 500 บาท อนุโมท ทนาบุญกับแม่เน่อ แล้วก็ป้อกลางสม กันทะโล ร่วมบุญหล่อเตียนมา 100 แม่บัวลอย ชัยสวรรค์ ร่วมบุญส่วนตั๋ว 100 หล่อเตียน 100 ก้าไฟ 100 แม่ขจร สารภี ร่วมบุญก๋วยเตี๋ยว 100 บำรุงสถานี 100 แล้วก็หล่อเตียน 100 อนุโมทนาบุญเน่อ แม่อำพันธ์ แม่อำพันธ์ สวนโคตร เจริญปอนแม่ เจ้าจ๋า มาลูกโอนไปหื้อเน่อ เออ โอนอย่าแหมเมื่อวันนั้นหอมแล้วบ่ใจ้กา อันนี้จะหื้อลูก ตามเตียน บอกเตียนคนละร้อยกันต่อกันลูก ช่วยเหลือถึงกันนะ ไปคนละร้อย เถิงป้อมันครับ จะเอากา ป้อมันจะเอา ป้อของลูกสาว เออ เจ้า ป้อของลูกสาวเนาะ เจ้า ป้อมัน คันเดียวเดี๋ยวลูกโอนไปเติมได้นะหมา เจ้า โยมแม่ ได้เลยเจ้า เจ้า สาธุค่ะ เออ อ้าว โยมแม่อำพันธ์ สวนโคตร วันนั้นกลับไปฮับของตี้เปิ้นแล้ว แม่บุญธรรมเนาะ ตะกี้ก็บ้านแม่บุญธรรมตี้อยู่อัน อยู่แถวตลุก ตลุกวังพร้าวนะ ได้มอบตู้เย็น เออ อันหยังก็ โทรทัศน์สามเครื่อง โทรทัศน์สามเครื่อง ของอย่างอื่นแหมนะ หลายอย่าง กับแม่จันนะ แม่จันนะ ก็ต้องขอบคุณนะ ตึงทุกคนทุกท่านตวยนะ ตี้ได้ประกาศนามไปแล้วนั้น ได้นะ ร่วมกิจกรรมตวย ร่วมบุญต่างๆ ตวย ร่วมบุญหล่อเตียนมี ก็มีหลายๆ ตี้เพิ่งโทรมาตะกี้นี่ก็มีนะ โอนปัจจัยเข้ามาก็มี ตะกี้ตี้ประกาศไปก็มีโยมแม่ โยมแม่สมศรีเนาะ สมศรีสกุลนะ ปัจจุบันอี่แม่อยู่ตี้พะเยาเนาะ โรงพยาบาลพะเยา อยู่กับลูกสาวเปิ้น ก็โอนปัจจัยมาฮอมอยู่ แม่สุขแก้ว เจริญปอน วันนี้มาเอาของอันขยะ ขยะบุญบ้านอันแม่บุญธรรมนะกะเจ้า เรียบร้อยแล้วเจ้าแม่ เจ้า นะครับ อันนั้นพม่าก็บ่โพสต์มาเที่ยวศิลาพรนะเจ้า เออ ก๋ายหั้นน่ะ ก๋ายศิลาพรเปิ้นบอกหื้อบ่กล้าโพสต์อะ เออ มันข้ามขัวไปหลายปูนนะเจ้า เออ ก๋ายอันนี้มาอยู่ ก๋ายอันหยังก็อันหอนาฬิกาเนี่ย ตี้จังหวัด เจ้า เออ ก๋ายตังนั้นน่ะ ก๋ายตังนั้นน่ะ เฮาปล่อยหื้อข้ามขัวไปหลายปูน เป๋นตลุกวังปานน่ะ ใช่ หลายเพชรตลุกบางสอน เออ เจ้า เจ้า ไปตึงสองลายอะ เอาอันจอมตองมาเถิงบ้านแม่ แม่บุญธรรม แล้วก็ข้ามมาบ้านแม่จันดี ก็ออกมาเลย เจ้า เมื่อแม่หยังก็ตี้เปิ้นเสีย ตี้อันต้านพม่ามาแว่บ้านแม่สุเกี้ยว แม่สุเกี้ยวก็ฮู้นะ แม่หยังก็จอมตอง แม่ดวงดีนะ รัต แม่ดวงดี เจ้า เนาะ เจ้า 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 ฟังอยู่เน้อ เจ้า แม่ขอบคุณหลายๆ เจ้า เจ้า กราบไหว้สาเน้อ ลูกสาวแม่สุเกี้ยว ฮ่วมบุญโดยแม่สุเกี้ยวนะ เจ้า อัน เจ้า เจ๊แดงเนาะ โอนมาแล้วเนาะ เจ้า เจ๊แดงเจ้า โอนไปแล้วนะเจ้า เออ ขอหื้อเจ๊แดงร่ำรวย ร่ำรวย เจ้า ร่ำรวย รวย รวย เปิ้นอยู่หลายเกี้ยว บ้านป้อสะอิ้งนะเจ้า โอ้ กะ เออ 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 เจ้า กราบไหว้สาเน้อ เจ้า เจ้า แม่ขอบคุณเจ้า สาธุเจ้า สาธุเจ้า อ้าว วันพรุ่งนี้จะไปดานะ ศรัทธา ใผอยู่ใก้ปี้น้องตังแม่เมาะ ปี้น้องตังในเมืองลำปางของเฮาจะไปร่วมก๋านจัดฮักดาเนาะ ตี้สถาบันธรรมาภิวัฒน์ ก็เรียนเชิญเจริญปอนนะ ไปร่วม ในพรุ่งนี้จะเป๋นก๋านฮักดา เป๋นวันดาเนาะ ฮักดาเป๋นวันสุดท้าย เตรียมสถานตี้หื้อเรียบร้อยนะ เตรียมวัสดุอุปกรณ์ต่างๆ ตี้จะหื้ออี่ป้ออี่แม่ได้หล่อเตียน สำเร็จเสร็จสิ้นวันนี้วันพรุ่งทั้งหมดนะ ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็จะมาร่วมกั๋นจัดสถานตี้ เจริญปอนอี่แม่ เจ้า สา วันพูกไปละ ไปดาหังจัดดาแหม อนุโมทนาตวยเน่อ เจ้าแม่ เจ้า วันพูกตุ๊ลุงก็มาได้จะเถิงต๋อนบ่ายๆ เนี่ย อยู่คนเดียวสบายใจ๋ดีเนาะ เออ น่ะกะ บ้านเฮามันดูแลกั๋นนะ ดูแลกั๋น แต่ว่าสังคมเปิ้นน่ะก็ต๋ายเป๋น 8 วันก็มีอะ เจ้า มีใผหัน แม่ยัง แม่นี่แม่ก็อยู่คนเดียวน่ะเหรอ เออ นั่นน่ะ เฮาอยู่คนเดียว แต่ว่ามีลูกหลานอยู่ใก้อยู่ ถือว่ามันบ่ใจ้โดดเดี่ยวอะ เจ้า ลูกก็อยู่ฮิมนี่เจ้า ใจ้ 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 นั่นน่ะ เหมือนกับว่าอยู่กับครอบครัวนะ อยู่ในชุมชนบ้านนอกเฮานี่บ่ค่อยมีปัญหาเนาะ เจ้า เออ อย่างน้อยมันฮู้เจ็บเป๋นเย็นอุ่นก็ดูแลกั๋น ผ่อก้อยกั๋น เจ้า ห้องวีวอได้ตลอด เออ เจ้า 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 เป๋นห้องวีวออย่างเดียว สาธุนะแม่ เจ้า บุญฮักษาเจ้า เจ้า อ้าว เจ๊ว่าอย่างใด หื้อกำลังใจ๋กำหื้อ กราบไหว้สาครับท่านมหา ว่าอย่างใด หื้อกำลังใจ๋ท่านมหาตวยครับ โอ้ ได้ดี อันเถิงก็ไปเจอกั๋นเนาะ เออ มาก็กะ อันเถิงก็ไปเจอกั๋นตี้หล่อเตียน มาสามเณรเอาลักษณ์เนาะ ครับ ขอท่านมหาวัตถุเดินทางไปปลอดภัย ครับ สาธุครับ ครับ ครับ ไปกัน ครับ เจ๊ๆ ก็มาเน่อ ใผใค่หันเจ๊ๆ ไปปะตี้อันสถาบันธรรมาภิวัฒน์เน่อ ศรัทธา เจ๊ๆ จะมา ท่านสามเณรเอาลักษณ์ ปัญโญนันท์ แม่เทียนแก้วหนองยางนะ แม่เทียนไปปะกั๋นนะ สถาบันธรรมาภิวัฒน์เน่อ ปี้น้องตังนากว้างนาฟาน ปี้น้องตังนาบงเนาะ ปี้น้องตังนาบง ปี้น้องตังบ้านใหม่นะ ปี้น้องตังบ้านหลายตี้หลายแห่ง บ้านจูด บ้านจ๋ำ บ้านปงใต้นี่ เกาะคานี่หลายหมู่บ้าน ศรัทธาญาติโยม ปี้น้องบ้านหนองแหวนตวยเน่อ ปี้น้องบ้านม่อนหินแก้ว ปี้น้องบ้านหนองแหวน โยมวิลาเนาะ ไปร่วมกิจกรรมตวยกั๋น ใผจะเอาโฮงตานไปก็เรียนเชิญเจริญปอนเน่อ เจริญปอน เจ้า ตังใด เจ้า กราบนมัสการมหา เจ้าแม่ อัน วันนี้ฟังคลื่นหนองก๋ายนะเจ้า อ๋อ หนองก๋ายเปิ้นก็เกาะสัญญาณ เจ้า ชัดเจน แต่อันวัดไฟหินมาได้เรื่อง เจ้า เจ้า หนองก๋ายกวนไฟหินแล้วนี่ เออ คลื่นตังปู๊นน่ะหนองก๋ายกวนเนาะ เนาะ เออ ตังหนองก๋ายชัดก็ฟังหนองก๋ายเน่อแม่เน่อ เจ้า มันเป๋นบางครั้งตี้ต้านจะออกวัดหนองก๋ายเนาะ เออ ใจ้ ใจ้ ถ้าเป๋นวันตี้อันครูบาอาจ๋ารย์รูปอื่นเปิ้นออกตรงเวลานี้ เปิ้นก็จะเกาะของรูปอื่น นี่คงมีออกอะ เปิ้นเกาะตางเพศ เจ้า ผมก็ฟังตี้อันวัดไฟหินมันเหมือนชัดเลย ไหลมานี่เลยเจอพอดี เจ้า ดีแล้วเนาะ เข้าท่าดี อนุโมทนาบุญตวยเจ้า เจ้า อี่แม่ ปัจจัยเจ้า ขอบุญฮักษาโยมแม่อยู่ดีมีสุข เจ้า สาธุ สาธุ สาธุเจ้า ศรัทธาญาติโยมก็ปี้น้องจากสายแม่นิเวศยามศักดิ์นะ แม่นิเวศยามศักดิ์นะ สันทราย แม่นิเวศ แม่นิเวศยามศักดิ์ สันทราย เจริญพร ฮัลโหล ฮับแล้ว เอ้อ ดับปิ้ง เจ้า ดีแล้ว ไปปู๊นท่าน้ำ แม่โมทนาตวยเน่อ แม่ปวดเข่า จะไปบ่ได้ เนี่ย ปวดเข่า เออ โอเคเนาะ เจ้า สาธุ แม่ สาธุ เป็นกำลังใจ๋เน่อ เจ้า แม่บุญฮักษา อ้าว เจริญปอน เจ้า แม่นางคำอ้าย เจริญปอน แม่ย่านาง อ้าว แม่ย่านาง ฮับแล้ว อ้าว หมดเวลา อ้าว บางคนฮับ บ่ปักสักกำ หมดเวลาแล้ว ศรัทธา เวลาหมดเวลา ขอนำรายก๋านไปก่อนเนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง